สวัสดีค่ะ มื้อนี้แม่แตงออกมาเก็บเห็ดค่ะพี่น้อง เก็บเข้าไปสองสามมื้อแล้วค่ะพี่น้อง มันก็เกิดมาเรื่อยๆ แม่แตงก็สิพาเอฟซีมาเก็บค่ะพี่น้อง เก็บไปนำป่ายางจั่งซี้ล่ะค่ะ ป่ายางของแม่แตงนี่ล่ะค่ะ ค่ะ เอฟซีท่านใดที่เข้ามาเบิ่งแม่แตงบ้านนาแล้ว แม่แตงบ้านนาก็ขอขอบคุณหลายๆเด้อค่ะเด้อ อย่าเพิ่งเปิดแม่แตงเด้อค่ะ มาเป็นหมู่แม่แตงเก็บเห็ดคู่มื้อนำกันเนี่ยค่ะ แม่แตงบ่มีหมู่ มาเก็บเห็ดนำกันกับแม่แตงเด้อค่ะเด้อ ค่ะ แม่แตงก็สิพาย่างหาเห็ดค่ะพี่น้อง ค่ะพี่น้อง มาพ้ออีกแล้วค่ะพี่น้อง ดอกนี่หนึ่งค่ะ อันนี้ก็เป็นหวีเป็นหลิมอยู่ค่ะพี่น้อง นี่ค่ะ อันนี้ก็ดอกน้อยค่ะพี่น้อง ดอกน้อย ขาเพิ่นอยู่เลิกค่ะพี่น้อง ประมาณมื้อนี้แม่แตงก็สิหมานคือเก่าล่ะค่ะพี่น้อง ค่ะ แม่แตงก็สิพาเคลียร์ไปเรื่อยๆค่ะพี่น้อง เก็บไปนำป่ายางนี่แหละค่ะ ตามแม่แตงมาค่ะพี่น้อง ดอกนี้ก็เกิด ดอกนี้ก็เกิดอยู่ผู้เดียวค่ะพี่น้อง ดอกบักใหญ่คือกันค่ะพี่น้อง เบิ่งขาเพิ่นค่ะ มันเขี้ยวงูค่ะ ข้างขาด ค่ะ เข้ามาก็พ้ออีกค่ะพี่น้อง แม่แตงมาเก็บเป็นมื้อที่สามมาเด้อค่ะพี่น้อง เห็ดปวก เป็นมื้อที่สามแล้วค่ะ ค่ะ เกิดอยู่เป็นแป้น บ่ได้เคลียร์ยากค่ะพี่น้อง สามดอก เกิดอยู่เป็นแป้นเลย นี่ค่ะ ค่ะ สองสามดอกก็คือสิเฒ่าค่ะพี่น้อง ค่ะ หาไปหามาก็พ้อดอกบานแล้วก็เคลียร์หาดอกหนุ่มค่ะพี่น้อง พี่น้อง เป็นหยุ่มเลยค่ะพี่น้อง หยุ่มเลยต้องมาบักหลายค่ะพี่น้อง เบิ่งค่ะ เป็นสิบๆ ดอกค่ะพี่น้อง กะสะออนออนซอนค่ะพี่น้อง เห็ดปวก แม่แตงเขามาเก็บมื้อนี้ค่ะ แม่แตงก็เข้ามาโดนพอสมควรแล้วค่ะพี่น้อง แม่แตงก็สิขอพักคลิปก่อนเด้อค่ะเด้อ เอาไว้พ้อกันคลิปหน้าค่ะพี่น้อง เบิ่งผลงานแม่แตงเข้ามามื้อนี้ มื้อที่สามแล้วแม่แตงก็ยังได้ตั้งว่าบักหลายค่ะพี่น้อง เก็บเห็ด เบิ่งค่ะ ได้ตั้งว่าบักหลายค่ะพี่น้อง ค่ะ แม่แตงก็สิขอลาไปก่อนเด้อค่ะเด้อ พ้อกันคลิปหน้าค่ะ คลิปนี้แม่แตงก็ขอสวัสดีค่ะ